আজান তো বন্ধ অইযার। শিলা মানে ফাত্তর, ফাত্তরর কুনু মানে আর কি জিও নাই। ফাত্তর দেখবায় রাস্তার মাঝে ফালাইল, মানষে লাত্তাইতরা, কুনু দাম নাই তার, বুঝছো নি? তে ঘটনা অইলো শিলা ফাত্তর, তার ভিতরে তো কিচ্ছু নাই, ফাত্তর, দিল ফাত্তর, তার নামও শিলা, এর লাগি দিল ফাত্তর, মানুষে বুঝে না। অগুরে লইয়া আইজ মাতিবো, কাইল হগুরে লইয়া মাতিবো, ফরু অগুরে লইয়া মাতিবো, আজান বন্ধ করিলার, অতা বন্ধ করিলার। কাইল গেছিল জিওত, আরো কিতা বাঙালি পরিষদ না কিতা অতা বানানিত গেছিল, যাওয়ার বাদে তারে দিছইন আবার হনো বাস হারাইয়া, যেনো যায় অনো খায়। একমাত্র ট্রেন্ডিং অইলে তো ট্রেন্ডিংর মাঝে আছে যখন খালি নিউজর মাঝে দেখবায়, ও এখান নাই এখান মাতিবো, আদুম সুদুম মাত এখান মাতিবো, মাতিয়াও ট্রেন্ডিংও। আর কমেন্টস দেখবায় যেমন লাখান যত কমেন্টস আছে সব মুসলমান মানষে খালি কমেন্টস কররা, অতা গালিয়াইতরা, হতা গালিয়াইতরা। ভিউজ খান থাকি পার? একমাত্র গিয়া পার হউ মুসলমান মানষর গেছ থাকি। ট্রেন্ডিং কে করের, শেয়ার কে করের video, share video কে করের? তুমি আর আমি করিয়ার শেয়ার। খালি অউ দেখো অতা কইছে, হউ দেখো অতা কইছে, তারে লইয়া না মাতিলেও তো অইছে না নি। তার বিরোধিতাও করিও না, আর তারে সাপোর্টও করিও না, তারে কুনু জিও করিও না। দরকার কিতা তারে? তার দোষ নাই তো, তার মানে অউ ইলেকশন আর নানি 24-র, তারে কেগে কইছে বিলে যা, তুই খালি অতা মাত আর ট্রেন্ডিংও থাক, হয়তো তোরে টিকিট দিলাইতে পারি। অতা লাগি এ বেটা অতা মাতের, বুঝছো না নি? এর লাগি তারে কুনু দুষিয়া লাভ নাই, তার বেটার মাথা এখন যেমনে টাকলা টুকলা অইয়া চলের, তার মাথা গরম। গেছে ফিরা টিকিট পাইছে না, ই ফিরা পাইবো মনে হয় কুন আশা দিছে, দেওয়ার বাদেও এখন অতা লাইন করের, আদুম সুদুম মাতের, বিলে আজান বন্ধ করিলাইবো, তে মসজিদর অতা অইগেছে, অতা অইগেছে, আজান বন্ধ করিলাইবো, হে পারতো না। বহুত আইছইন গেছইন আজান বন্ধ করনেওয়ালা অইলে আজান বন্ধ করতে পারছইন না। বহুত বড় বড় মানষেও কইছইন যে আজান বন্ধ করিলিমু, অতা করমু, কিন্তু পারছইন না। তে ইতা তার লগে মাতিয়া লাভ নাই। তে হে একটা না একটা মাতিবো, আইজ এখান মাতিবো, কাইল এখান মাতিবো, দেখবায় ফরু এখান মাতের, মাতেরও মাতের। কার বিরুদ্ধে মাতের অতা? যারে মানে উরো লইবার লাগি হে মাতের, হেও লাত মারের তারে। কাইল না ফরু দেখছো না নি ভিডিও এগুর মাঝে খালি মুর্দাবাদ, মুর্দাবাদ ভিডিও করা অর। কারণ কিতা লাগি? হে মানে মানষরে সার জিও করবার লাগি, এই আমি অতা করিলাইমু, কইলে তো আমার অতায় আমারে বালা পাইবা, কিন্তু তারে বিলকুল বালা পাইতরা না। তারে যুদি বালা পাইতা, তে ইফিরা তার জাগাত অইন্য মানষরে দেওয়া অইলো না অনে, বুঝছো নি? তো অউ কারণে তারে বজিও না, তেজিও না, তার কুনু মাতও হুনিও না, তার ভিডিওরে শেয়ার করিও না। হে একমাত্র এখন মাতে ট্রেন্ডিং, বলে তো আগে অলা 5 বছর, গত 5 বছরর মাঝে হরেক ভিডিওর মাঝে একটা না একটা মাত আছে তার। তো অলা ঘটনা তার বেটার চলবো, তার করিয়া আইছে, করবো, মাতিবো। তার বেটার মাথার এখন লাস্ট পর্যন্ত চুল বেটায় ফালাই দিছে, ফালাইয়া কর, তার বাদেও আমি মোটামুটি চলতে থাকমু, বুঝছো না নি? তে তারে লাগাইয়া দেওয়া অইছে, তার বিলে অউ বিষয়ে মাততে থাকো। আর যুদি হয়তো তুমার দেখি পপুলারিটি বাড়ি গেছে, তে মোটামুটি খাড়া করি দিমু। এর লাগি বেটারে অত জিও করবার কাম নাই। আছে, আছে, থাকউক, তার তার জাগাত, তার তার, হে তার মাতের মাতের, তার কুনু এখন আগাও নাই, পিছাও নাই, হে বেটা কিতা বন্ধ করতো? কুনু জিও আছে নি, পোস্ট আছে নি? ইতা দরকার নাই, জিও করবার কাম নাই, তার লগে লাগবারও কাম নাই, তারে গাইলিবারও কাম নাই, তার ভিডিওরে শেয়ারও করবার কাম নাই।